మేము ఇక్కడ వైజాగ్లో బాక్సింగ్ మ్యాచెస్కి వచ్చినాము. కొన్ని కారణాల వల్ల నేను ఆడలేదు, కానీ నా ఫ్రెండ్స్ అంతా ఆడినారు. దాని తర్వాత మా రూమ్లో వాడు 1 ఫ్లవర్తో అరకు నా డ్రీమ్ ప్లేసు అది ఇదని ఏదో ట్రైన్లో ఆ వీడియోలు ఏంటో చూపించా. నేను ఎర్రి పూకులు లెక్క బ్యాగులు వేసుకొని వీడి వరకు వచ్చేసినాను. వచ్చి చూసేనామంటే ఏమీ లేదు. ఒకవేళ మీరు కానీ ఈ అరకుకి వచ్చి ఎంజాయ్ చేయాలనుకున్నా, లేదంటే మంచి మంచి లొకేషన్ వాటర్ ఫాల్స్ దాంట్లోకి పోవాలనుకున్నా కూడా అది ఏందో ఊరి పేరు ఉంది నాకు తెలియదు. వీడు చెప్తున్నారు సార్ ఊరి పేరు ఏందో చెప్పు. ఏం గుహలు నాకని గుర్తు ఏం గుహలు చెప్పు నరేష్, చెప్పు నరేష్ ఏం గుహలు గుర్తుకు రాలేదురా? చూసి చెప్పు ఫోన్లో. ఏం నరేష్ చెప్పు. బుర్రా గుహలు రా స్వామి. ఏం గుహలు? బుర్రా గుహలు. బుర్రా గుహలు అంటే ఏంటో అవి. సో ఒకవేళ మీరు కానీ అరకుకి వచ్చి ఎంజాయ్ చేయాలంటే మాత్రం ఆ గుహలకి ఏందో పోండి, ఏందో బుర్రా గుహలు అంట. లేదు మేము అరకుకి వచ్చి ఎంజాయ్ చేయాలనుకుంటే మాత్రం మీరు ఈ రైల్వే స్టేషన్కి వస్తేనే దాని పక్కనే ఓ సందు ఉంటుంది. ఆ సందులో ఓ బోర్డు వేసి ఉంటారు మీకు 5 కిలోమీటర్లు ఈ నుంచి ఏదో వాటర్ ఫాల్స్. ఏది ఏం వాటర్ ఫాల్స్ అది? రణజిల్లేడ వాటర్ ఫాల్స్ అంటే ఈ నుంచి ఒక 5 కిలోమీటర్లు ఉంటుంది. మీరు కొత్త వాళ్ళు కాబట్టి ఈ ఆటో డ్రైవర్లు మన దగ్గర డబ్బులు దింగేయాలని చూస్తారు. కాబట్టి మీరు ఏం చేయాలంటే ఒకవేళ మీకు ఎవరైనా మీకు అలవాటు ఉంటే మీరు హ్యాపీగా వాకింగ్ చేసుకుంటూ వెళ్ళిపోవచ్చు. ఒక 5 కిలోమీటర్లు కట్టి వాక్ చేయొచ్చు. మేమైతే వాకింగ్ చేసుకుంటూనే పోతున్నాము. లేదు మీరు ఆటో తీసుకుంటాం కూడా తీసుకోవచ్చు. సో మొత్తం అయితే ఏరియా అయితే చాలా పీస్ఫుల్గా ఉంది, చాలా బాగా ప్రశాంతంగా ఉంది. ఒకవేళ మీకు కానీ సిటీ లైఫ్ స్టైల్ అట్లా కావాలంటే ఆ వైజాగ్ అట్లా ఉండి ఆడ ఎంజాయ్ చేయొచ్చు. లేదు పీస్ఫుల్గా ఉండాలంటే ఇక్కడికి వచ్చి కూడా ఎంజాయ్ చేయొచ్చు. సో ఇప్పుడు ఆడికి పోయిన తర్వాత మొత్తం చూపిస్తాను. ఇక్కడ లొకేషన్ చూపిస్తాను ఒకసారి చూడండి, ఎక్సలెంట్గా ఉంది అసలుకి. ఫస్ట్ లొకేషన్ వీడియోకి అద్భుతం అనమాట. ఇది నరేష్ ఒకసారి తిప్పు నింపకం. ఇప్పుడు మేము ఇదంతా ఒక 3 కిలోమీటర్స్ వాకింగ్ చేసుకుంటూ వచ్చేసినాం. ఇంకో 2 కిలోమీటర్స్ వెళ్ళిపోతే అయిపోతుంది. మీరు కూడా ఎవరైనా సాహసాలు చేసి వాకింగ్ చేయాలనుకుంటే చేసేయండి. వీడియో చేస్తున్నాడు, మీరు చేయలేరా? ఎట్లో కష్టపడి 5 కిలోమీటర్లు వాకింగ్ చేసుకుంటూ వచ్చేసినాము. ఇంకా పైకి వచ్చేసినాం. ఇంకెంతో 200 మీటర్స్ ఎంతో చూపిస్తుంది. ఇంకా చూసేకైతే బాగానే ఉంది అనుకుంటాను. ఈ లొకేషన్ కూడా ఎక్సలెంట్గా ఉంది, చూపిస్తాను చూడండి. తొందర రాలే ఈడాకుండా మళ్ళీ మనం రిటర్న్ బోల్లో వాకింగ్ చేసుకుంటాం. ఇప్పుడే వాటర్ ఫాల్స్ దగ్గరకు వచ్చినాం. ఇదే వాటర్ ఫాల్స్ చూసేయండి. ఇంకా అయిపోయింది. ఇంత ఇదే ఇంక వాటర్ ఫాల్స్ ఇది. ఈ బాక్సింగ్ అంటే కనీసం ఆ బాక్సింగ్ ఉపయోగపడతాం లేదు తెలియదు, కానీ టూర్లు మాత్రం బాగా వేస్తున్నాం దీనివల్ల. ఇంక మళ్ళీ నెక్స్ట్ వీడియోలో వెళ్తాం.